일의 처리 방식을 바꾸어야 한다. 모호함을 읽어내는 방법을 배워라. 얕고 많은 것보다는 깊고 적은 것이 더 탁월하다. 거부하거나 거절해서 몸을 뺄 줄도 알아야 한다. 승리했을 때 들뜨지 말고 행운과 작별하라. 사물이 성숙되는 시점을 파악하고 향유하라. 약삭빠르게 행동하되 이를 악용하지는 마라. 신중함과 심사숙고야말로 확실한 이성의 증거다. 나쁜 소식은 전하지도 받지도 마라. 우유부단한 사람이 아닌 단호한 사람이 되어라. 슬쩍 눈 감아줄 줄도 알아야 복잡한 일에 휘말리지 않는다. 나쁜 일에서든 좋은 일에서든 끝장을 보려고 하지 마라. 자기 자신에 대한 위대한 보호가 필요하다. 거꾸로 생각할 수도 있어야 한다. 길조가 보이는 성공은 계속해서 유지하라.